자 오주 댄스다 데뷔 15주년 축하드립니다. 오주 댄스다 데뷔 15주년 축하드립니다. 오주 댄스다 데뷔 15주년 축하드립니다. 야 오래겠다. 2005년. 23살을 고등학생으로 했어. 오 나 똑같다 똑같아. 와 저랬었는데. 똑같아. 와 저랬었는데. 스마일 몰라? 우리 사진부 모토가 뭔지 다 알지? 그 모토처럼 졸업하는 그날까지. 쿨하게. 뻔하자. 뻔하자. 뻔하자가 뭐야 뻔하자가. 아우. 아우 그게. 와. 싸움까지 잘하는 캐릭터였어? 형이랑 완전 반대 캐릭터네 그냥. 내가 이거 끌 줄을 몰라. 매일 지겹게 공격하잖아요. 선배님. 이 길이 그렇게 좋아요? 어. 아 형순이. 아 형순이. 아 형순이. 이런 느낌이 왔구나. 이럴 줄 알았으면 진작에 잡아보는 건데. 이제부터 계속 잡으면 되잖아요. 형 사진부 선배가 형 싫어한대. 아. 어디 가봐야죠. 형 연기하는 거. 뭐 하는 거야. 형순이. 아. 아 너무 청량하다. 와. 이 길은 이제 진짜 못 잊겠다. 백진우. 태어나서 처음으로 여자랑 손잡고 걸은 길이니까. 하하하하. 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 사장님. 와 나 저 때 진짜 잘생겼었구나. 잘생겼네 진짜. 하하하하. 저기. 갑자기 비가 오네. 비가. 저렇게 화창한데? 하하하하. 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 아 나이가 들었구나. 하하하하. 난 이거 딱 켜졌을 때 계속 보면서어? 형 진짜 달라진 게 하나도 없네 하다가 형을 딱 봤거든? 하하하하. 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 나를. 우울을 하는 건 쟤удьjae가 우울증에 좀. 야 우울증에 완벽하다. 우울증이 우울증. 우울증이어. 우울증이. 하하하하. 다음 영상에서 만나요.